އައްސަލާމު ޢަލައިކުމް. އަދި މިވަގުތު އަޅުގަނޑު މި ބައްދަލު ކޮށްލީ މީމަތޮޅު މުލަކުން މިއަހަރުގެ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް ރަސްމީކޮށް ފާހަގަ ކުރުމަށްޓަކާ މި ރަށުގަ ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން ދުވަހާ ގުޅިގެން ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. މި ރަސްމިއްޔާތުގަ ޞިއްޙީ ވަޒީރު ގީލާ ޢަލީއާ، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢުގެ އިތުރުން ޞިއްޙީ ވުޒާރާގެ އިސްވެރިން ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ރާއްޖޭގެ ޞިއްޙީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ އިސްވެރިންގެ އިތުރުން މީމު މުލަކުގެ ކައުންސިލާ މި ރަށުގެ ޞިއްޙީ މަރުކަޒުގެ އިސްވެރިން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް މި ރަށުގެ ސްކޫލްގެ އާދެ މީމު މުލަކު ސްކޫލުގެ އިސްވެރިންނާ ބައެއް ދަރިވަރުންގެ އިތުރުން މުދައްރިސުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާއިރު، މި ރަށުގެ ބައެއް އެހެނިހެން މުއައްސަސާތަކުގެ އިސްވެރިން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. މި ރަސްމިއްޔާތުގެ ތެރެއިން ދުވަހާ ގުޅިގެން މީމު މުލަކުގަ ކުރިއަށް ގެންދިޔަ ބައެއް ހަރަކާތްތަކާ ގުޅިގެން ކަންކަން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި އެބަވޭ. އެގޮތުން މި ދުވަސް ފާހަގަ ކުރުމަށް މުލަކު ސްކޫލްގެ އެކި ކީ ސްޓޭޖްތަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދެވުނު ޕޯސްޓަރ ކުރެހުމުގެ މުބާރާތުން ވަނަތައް ހާސިލްކުރި ފަރާތްތަކަށް އިނާމު ދިނުމަށް މި ރަސްމިއްޔާތުގެ ތެރެއިން ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ވެސް އެންޓި ޓޮބޭކޯ ކެމްޕޭންގެ ލޯގޯ އިފްތިތާޙް ކުރުމަށް ވެސް ވަނީ މި ރަސްމިއްޔާތުގެ ތެރެއިން ހަމަޖެހިފަ. މި ލޯގޯ އިފްތިތާޙް ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. އަދި ކުރިއަށް މިއޮތީ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހާ ގުޅުވައިގެން މީމަތޮޅުގަ ބާއްވާ، މީމަތޮޅު މުލަކުގަ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާނީ މެޑަމް ސާޖިދާ މުޙައްމަދު. މީގެ އިތުރުން ޞިއްޙީ ވަޒީރު ގީލާ ޢަލީއާ، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. މީގެ އިތުރުން ވެސް ރާއްޖޭގެ ޞިއްޙީ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ވަރަށް ގިނަ ބަޔަކު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާއިރު، މީމު މުލަކުގެ ކައުންސިލާ ޞިއްޙީ މަރުކަޒުގެ އިސްވެރިންނާ މުވައްޒަފުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލަން. ދެން ހަމަ މީގެ އިތުރުން ވެސް މި ރަށުގެ އެހެނިހެން ބައެއް މުއައްސަސާތަކުގެ ވެރިންނާ ޚާއްޞަ ގޮތެއްގަ ސްކޫލް ކުދިންނާ މުދައްރިސުންގެ އިތުރުން ސްކޫލްގެ އިސްވެރިން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލަން. އަދި މި ރަސްމިއްޔާތުގެ ތެރެއިން ދުންފަތުގެ ނުރައްކާތަކުން ކުޑަކުދިންނާ ޒުވާނުން ހޭލުންތެރި ކުރުމަށްޓަކާ ގިނަ ހަރަކާތްތަކެއް މި ރަށުގަ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންގޮސްފަވާއިރު، އޭގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއްކަމެއް މި ރަށުގެ ސްކޫލް ކުދިންނަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދިޔަ ޕޯސްޓަރ ކުރެހުމުގެ މުބާރާތް. މި މުބާރާތުން ވަނަތައް ހާސިލްކުރި ފަރާތްތަކަށް މި ރަސްމިއްޔާތުގެ ތެރެއިން އިނާމު ދިނުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލަން. ދެން ހަމަ މީގެ އިތުރުން އެންޓި ޓޮބޭކޯ ކެމްޕޭންގެ ލޯގޯ ވެސް މި ރަސްމިއްޔާތުގެ ތެރެއިން އިފްތިތާޙް ކުރުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލަން. މި ލޯގޯ ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު. އާދެ، ކުރިއަށް މިއޮތީ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހާ ގުޅައިގެން ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން ދުވަހާ ގުޅިގެން ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އާދެ، ސަރުކާރާ މަދަނީ ޖަމިއްޔާތަކާ މުޅި މުޖުތަމަޢު ގުޅިގެން ދުންފަތުން ރައްކާތެރި ޖީލެއް ބިނާ ކުރުމަށް އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން ކުޑަކުދިންނާ ޚާއްޞަ ގޮތެއްގަ ޒުވާނުންނަށް މީގެ ނުރައްކާތައް ކިޔައިދީ، މި ކަންކަން ކުރުމަކީ، މި ކަމަށް އާންމުންގެ ހޭލުންތެރިކަން އިތުރު ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަންތައްތަކެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު މި މާލަމަށް ވަޑައިގަތުމާއެކު ޖަލްސާ ފެށިގެންދާނެ. މި ޖަލްސާގެ ތެރެއިން ވެސް މުހިއްމު ގިނަ ކަންތައްތަކެއް ކުރުމަށް ހަމަޖެހިފައިވާއިރު، އެންމެ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، އެންޓި ޓޮބޭކޯ ޑޭގެ ލޯގޯ އިފްތިތާޙް ކުރުމަށް ހަމަޖެހިފައިވާކަން. މި ލޯގޯ އިފްތިތާޙް ކޮށްދެއްވާނީ މެޑަމް ސާޖިދާ މުޙައްމަދު. ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. والذين ينقضون عهد الله من بعد ميثاقه، من بعد ميثاقه ويقطعون ما أمر الله به، ما أمر الله به أن يوصل ويفسدون في الأرض، ويفسدون في الأرض أولئك لهم اللعنة ولهم سوء الدار. الله يبسط الرزق لمن يشاء ويقدر. وفرحوا بالحياة الدنيا وما الحياة الدنيا في الآخرة إلا متاع. ويقول الذين كفروا لولا أنزل عليه آية من ربه قل إن الله يضل من يشاء، يضل من يشاء ويهدي إليه من أناب. الذين آمنوا وتطمئن قلوبهم بذكر الله. ألا بذكر الله تطمئن القلوب. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނެ ﷲއަށް، ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސް ކުރަނީ ރަސޫލާ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ ގީލާ ޢަލީ، މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، ސްޕޯޓްސް އެންޑް ފިޓްނަސް ޢަބްދުﷲ ރާފިޢު، ރައްޔިތުންގެ މަޖިލީހުގެ މުލަކު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އިބްރާހިމް ނައުފަލް، ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާއިން ރާއްޖެ ކަނޑައަޅުއްވާފައިވާ މަންދޫބު މިސް ޕޭޑަން، ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުން، ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޕަބްލިކް ހެލްތް އަލްފާޟިލް އިބްރާހިމް ނިޝާން އަޙްމަދު، އެޗްޕީއޭގެ ޓީމް، މުލަކާ މި އަތޮޅުގެ އެކި ރަށްރަށުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ މުވައްޒަފުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހަކީ ކޮންމެ އަހަރެއްގެ ވެސް މޭ މަހުގެ 31 ވަނަ ދުވަސް. މިއަދުގެ މި ރަސްމިއްޔާތަކީ 2026 ވަނަ އަހަރުގެ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް ގައުމީ ފެންވަރުގަ ފާހަގަކުރުމަށް މި މުލަކުގަ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިއަދުގެ މި ރަސްމިއްޔާތު ހުށައަޅާދޭނީ އަޅުގަނޑު މުލަކު ސްކޫލްގެ ކެޕްޓަން އާމިނަތު ފައުޒާ މުޙައްމަދު. އެންމެ ބަރަކާތްތެރި ފެށުމަކީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފަށާ ފެށުން. އެގޮތުން މި ރަސްމިއްޔާތުގަ ކީރިތި ޤުރުއާން ކިޔަވާދިނީ މުލަކު ސްކޫލްގެ ޑެޕިއުޓީ ކެޕްޓަން މަރިޔަމް މަލަކާ އަޙްމަދު މުބާރިކް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނެ ނަންބަރަކީ މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ޞިއްޙީ މަރުކަޒުގެ ފަރާތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މުލަކު ޞިއްޙީ މަރުކަޒުގެ ޕޮލިޓިކަލް ޑިރެކްޓަރ އަލްފާޟިލް މުޙައްމަދު އިބްރާހީމް. އަލްފާޟިލް މުޙައްމަދު އިބްރާހީމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ހުރީ އިންސާނާ އެންމެ ފުރިހަމަ ސޫރާގަ ހެއްދެވި، އަދި އެ އިންސާނާއަށް ހިތްހަމަޖެހުމާ ދުޅަހެޔޮކަމުގެ ނިޢުމަތް މިންވަރު ކުރެއްވި، ގަދަކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއީ އަޅުގަނޑުމެންގެ ހަށިތަކުގައިވާ ކޮންމެ ގުނަވަނަކާ، ހިނގާ ކޮންމެ ވޭނަކާ، ލިބޭ ކޮންމެ އަރާމެއް އެންމެ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ޞަލަވާތާ ސަލާމް ހުރީ އިންސާނިއްޔަތުގެ މުޢައްލިމް އަދި ޞިއްޙަތާ ދުޅަހެޔޮކަމަށް ސަމާލުކަން ދިނުމަށް އުއްމަތަށް އިރުޝާދު ދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނު އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހްމާން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ ގީލާ ޢަލީ، މިނިސްޓަރ އޮފް ޔޫތު އެމްޕަވަރމަންޓް، ސްޕޯޓްސް އެންޑް ފިޓްނަސް ޢަބްދުﷲ ރާފިޢު، ރައްޔިތުން މަޖިލީހުގެ މުލަކު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އިބްރާހީމް ނައުފަލް، ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާއިން ރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ މަންދޫބު ޕޭޑަމް، ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުން، ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޕަބްލިކް ހެލްތް އިބްރާހީމް ނިޝާން އަޙްމަދު، މިރަށާ މިއަތޮޅުގަ ގާއިމުކުރެވިފައިވާ ދައުލަތުގެ އިދާރާތަކާ ޖަމިއްޔާތަކާ ޖަމާޢަތްތަކުން އިސްވެ އަދި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މީމު އަތޮޅު މުލަކުގަ މިއަދު މި ބޭއްވޭ 2026 ވަނަ އަހަރުގެ ދުނިޔޭގެ ދުންފަތް އިސްތިޢުމާލު ނުކުރާ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މި ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަލްޙަމްދުލިއްލާހި، ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް ރަސްމީކޮށް ފާހަގަކުރުމަށް ރާއްޖޭގެ އެންމެ ރީތި އެއް ރަށްކަމަށްވާ މީމު މުލަކަށް ފުރުޞަތު ލިބުމަކީ ހަގީގަތުގަވެސް ހިތަށް ބޮޑު އުފާވެރިކަމެއް ލިބިގެން ދިޔަ ކަމެއް. ގައުމީ ފެންވަރުގަ މިފަދަ ބޮޑު އިވެންޓެއް އިންތިޒާމު ކުރުމަށް މިރަށުގެ މުއައްސަސާތަކުންނާ ރަށުގެ ރައްޔިތުން އިސްނެންގެވި ނެންގެވުމަށްޓަކާ އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަހަރުގެ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހުގެ ޝިޢާރަކީ، އޮޅުވާލުންތައް ހާމަކޮށް، ނިކޮޓިންނާ ދުންފަތުން ރައްކާތެރިކުރުން. އާދެ، ދުންފަތުގެ ވަބާއާ ދެކޮޅަށް ނިކޮޓިންގެ އަޅުވެތި ވަކިތަކުން ސަލާމަތްވުމަށް އަޅުގަނޑުމެން މަސައްކަތްކުރަންޖެހޭ ގިނަގުނަ ސަބަބުތަކެއް އެބަހުރި. އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުވެފައިވާ ބޮޑެތި ބަލިތަކުގެ ފަހަތުގަ އޮތް އެންމެ ބޮޑު އެއް ނުރައްކަލަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ ލޯބިވާ އާއިލާގެ މެމްބަރުން، ގާތް ރަޙްމަތްތެރިން މި ނުރައްކާތެރި ވިހަ ޒަހަރުގެ ހަފުސްވެ ދާކަން އަޅުގަނޑުމެން ނޭދެން. ހާއްސަކޮށް، މިއަދު އަޅުގަނޑުމެންގެ ޒުވާން ޖީލު ވަބާގެ ތެރެއަށް ޣަރަގުކޮށްލުމަށްޓަކާ، އެކި އެކި ނަންނަމުގަ، އެކި އެކި ކުލަކުލާގަ ނެރެ އުފެއްދުންތަކަށް އަޅުގަނޑުމެން ހޭލުންތެރިވާން އެބަ ޖެހޭ. ޒުވާނުންނަކީ ގައުމުގެ އުއްމީދު ކަމަށްވާއިރު، އެކުދިންގެ ސިއްހަތު ދުންފަތުގެ ތެރެއިން ބޭކާރު ވެގެން ދިޔުމަކީ ގައުމަށް ލިބޭ އެންމެ ބޮޑު އިއާދަ ނުކުރެވެނި ގެއްލުން. ދުންފަތާ ނިކޮޓިންނުން ދިވެހި ރައްޔިތުން ރައްކާތެރިކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހަރުދަނާ މަސައްކަތްތަކެއް ފައްޓަވާފަ. އެހެންކަމުން، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ތިޔަ އެންމެހާ ބޭފުޅުންގެ ނަމުގަ ވަރަށް އިހުލާސްތެރި ޝުކުރެއް ދަންނަވަން. މިއަދު މުލަކުގަ ފެށިގެން މިދާ މަސައްކަތަކީ ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާފައިވާ ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ މުހިއްމު ދަތުރުގެ އިތުރު ބޮޅެއް. އާދެ، މި ހަފްލާގެ ޝަރަފުވެރި މެހްމާން މެޑަމް ސާޖިދާ މުޙައްމަދު މިއަދު އަޅުގަނޑުމެންނާއެކު މިކުރާ ދަތުރުގަ ބައިވެރިވެވަޑައިގެން ތިޔަ ދައްކަވާ ދެއްވަނީ ވަރަށް ލާމަސީލު ނަމޫނާއެއް. މެޑަމްއަކީ ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށް، ހާއްސަކޮށް އާއިލާތަކުގެ ސިއްހީ ރައްކާތެރިކަމަށް ނުހަނު ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެއްވާ ކަނބަލެއްކަން މިފަދަ ކަންކަމުގަ ކަމަނާ އަމަލީ ގޮތުން ނުކުންނަވާ، އަޅުގަނޑުމެންނަށް ތިޔަ ދެއްވާ ހިތްވަރަކީ، މި ވަބާއިން ގައުމު ސަލާމަތްކުރުމަށް އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ބާރެއް. އެހެންކަމުން، މުލަކަށް ވަޑައިގެން މި މަސައްކަތުގަ ބައިވެރިވެވަޑައިގެންނެވީތީ، މެޑަމް ސާޖިދާ މުޙައްމަދަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިއަދުގެ މި ފުރުސަތުގަ އަޅުގަނޑުގެ އިލްތިމާސަކީ، މިއީ ހަމައެކަނި ދުވަހެއް ފާހަގަކޮށްލުމަށް ކުރާ ކަމެއްކަމަށް ނުހައްދަވާ، މުޅި އުމުރަށް މި ނުބައި އާދަޔާ ދުރުވުމަށް އަޒުމު ކަނޑައެޅުން. އަޅުގަނޑުގެ އުއްމީދަކީ، ދުންފަތުގެ ވަބާއިން މުޅިން ސަލާމަތްވެފައިވާ ދުޅަހެޔޮ، ހަރަކާތްތެރި، އުފެއްދުންތެރި، އަދި ދިގު އުމުރެއް ލިބިގެންވާ ރައްޔިތެއް ދިރިއުޅޭ އުފާވެރި މުޖްތަމަޢެއް ފެނިގެން ދިޔުން. ތިޔަބޭފުޅުން މިތަނަށް ހާޒިރުވެ ވަޑައިގެން ތިޔަ ދެއްވި އެއްބާރުލުމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ނިންމާލުމުގެ ކުރިން، މުލަކު ޞިއްޙީ މަރުކަޒުގެ ނަމުގަ މި ހަރަކާތް އިންތިޒާމު ކުރުމުގައްޔާ، ދުންފަތުގެ ވަބާއިން މުޖްތަމަޢު ސަލާމަތް ކުރުމަށް ކުރެވޭ މަސައްކަތުގަ އެހީތެރިވެ ދެއްވި ހުރިހާ ބައިވެރިންނަށް، މުއައްސަސާތަކަށާ ވޮލަންޓިއަރުންނަށާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އެހެނިހެން ގޮތްގޮތުން ބައިވެރިވެ އެހީތެރިވެ ދެއްވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޕޮލިޓިކަލް ޑިރެކްޓަރ. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ އޭގެ ސަބަބުން ޞިއްޙަތަށް އެތައް ނުރައްކަލެއް ކުރިމަތިކުރުވާ ކަމެއް. އަދި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ އެޔަށް ދެވިހިފާ މުޅި މީހާ މި ވިހަ ވަކިތަކުން ސަލާމަތް ނުވެވިގެން އުޅެންޖެހޭ ފަދަ ނުރަނގަޅު ޢަމަލެއް. ނަމަވެސް، ހިތްވަރާއެކު މި ނުބައި އާދައިން ދުރުވެ، މުޖުތަމަޢަށް ނަމޫނާ ދައްކާ ފަރާތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަކަން ނުހަނު އުފަލާއެކު ފާހަގަކުރަން. އާދެ، ދެން އޮންނާނީ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރުން މުޅިން ހުއްޓާލާފައިވާ ފަރާތެއްގެ އަމިއްލަ ތަޖުރިބާޔާ އެކަމުން ލިބުނު ދިރިއުޅުމުގެ އުފާވެރިކަން އަޅުގަނޑުމެންނާ ހިއްސާކޮށްދެއްވުން. ދުންފަތުގެ އިސްތިޢުމާލު ކުރަން ފަށައިފިން ސްކޫލްގަ އުޅުނުއިރު، ގާތްގަނޑަކަށް އޭރު ހީވަނީ އުމުރުން ވާނީ 11 ނުވަތަ 12 އަހަރު. ހަމަ އޭރުގަ ސްކޫލްގަ އުޅުނުއިރުގަ، ސްކޫލް ކުއްޖެއް ގޮތުގަ އުޅުނުއިރުގަ މި ދުންފަތު އިސްތިޢުމާލު ކުރަން ފެށީ. ދެން އަޅުގަނޑުގެ އުމުރުން ގާތްގަނޑަކަށް 21 ނުވަތަ 22 އަހަރު ވަންދެން އަޅުގަނޑު ދުންފަތު އިސްތިޢުމާލު ކުރިން، ހަމަ ވަރަށް ގަދަޔަށް ކުރިން. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލީ އޭރުގަ ދެން އަޅުގަނޑުގެ މި ލައިފް ޕާޓްނަރ އެހާ ގަބޫލު ކަމެއް ނުދޭ. އަޅުގަނޑަށް ވެސް އަޅުގަނޑުގެ އެއްބަނޑު އެއްބަފާ ބޭބެއެއް ދުންފަތުގެ ސަބަބުން ނިޔާވެގެން ދިޔައީ. ދުންފަތުގެ ސަބަބުން ބައްޔަކާ އެއްކޮށް ނިޔާވެގެން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އޭރުގަ ބިރުގެންފަ ހުރީ އެ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން އެކަހަލައިގެ ބައްޔަކަށް ހުށަހެޅިދާނެތީ. ދެން އެ ލިބޭ ގެއްލުން ވެސް އޭރު ހަމަ ވަރަށް ބޮޑަށް ދިރާސާ ކުރެވުނު. އެހެންވެ ހުއްޓާލީ. އެންމެ ބޮޑު ހިތްވަރަކީ އެ އަންހެނުން. ދެން އޭގެ އިތުރަށް އާއިލާ މީހުން، މަންމަ ހަމަ ހާއްސަކޮށް، މަންމަ ވަރަށް ދެކޮޅު ކަމެއް. ދެން އޭރުގަ ވެއްޖިއްޔާ ކޮންމެސް ވަރަކަށް އަދަބުވެސް ލިބޭނެ. ދެން ފުދޭވަރަކަށް މަންމައަށް ސިއްރު އެކަން ކުރީ. ދެން މަންމަ ނުރުހޭ ކަމެއް، މަންމަ ދެރަވާ ކަމެއް ކުރާކަށް އޭރަކުވެސް ބޭނުމެއް ނުވޭ. އެހެންވީމަ އެ މަންމައޭ އިން ހިތްވަރު، އެންމެ ބޮޑަށް ހިތްވަރު ލިބުނު އެކަކު. ދެން އަންހެނުން. އަޅުގަނޑު މި ދުންފަތު އިސްތިޢުމާލު ކުރަން ހުއްޓާލި ދުވަސްވަރު އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ދިމާވީ، އެކީގަ އުޅުނީ ގިނައިން ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ ރައްޓެހިން. ދެން ވަރަށް ގިނަ ވަގުތު އެކުދިންނާއެކު ހޭދަ ކުރެވުނު. ހަމަ އެ އަޅުގަނޑަށް އެންމެ ބޮޑު ގޮންޖެހުން އެކުދިންނާއެކު ވަގުތު ހޭދަ ކުރެވި އެކަމުގަ ޝާމިލުވެ އުޅުން. ދެވަނަޔަށް މި ހަމަ އަޅުގަނޑަށް އޭރުގަ ހަމަ ގޮންޖެހުމަކަށް ވީ ފަސޭހައިން ލިބުން. ދުންފަތު އިސްތިޢުމާލު ކުރުމަކީ އޭރު ވަރަށް އާންމު ކަމެއް ރަށުތެރޭގަ ވެސް. މި ދުންފަތު އިސްތިޢުމާލު ކުރަން އަޅުގަނޑު ފެށި އުމުރަކީ އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ގިނަ ކުޅިވަރުތަކުގަ ޝާމިލު އުޅުނު އުމުރެއް. ފުޓުބޯޅަޔާ ވޮލީއާ ވަރަށް ގަދަޔަށް ކުޅުނީ. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު މި ދުންފަތު އިސްތިޢުމާލު ކުރުން ހުއްޓާލީމަ އަޅުގަނޑުގެ ފިޓްނަސް ވަރަށް ބޮޑަށް ރަނގަޅުވެގެން ދިޔަކަން. ދެން ހަމަ އޭގެ އިތުރަށް މި ކުޅިވަރުތަކުގަ އަޅުގަނޑަށް އިތުރަށް ކުރިއަށް ދާން ހަމަ މި އިތުރު ހިތްވަރަކަށް ވެސް ލިބިގެން ދިޔަ. އަދި ހަމަ އެންމެ ބޮޑު އެއްކަމެއް ފައިދާ ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ކުރީގަ އަޅުގަނޑު ދުންފަތު އިސްތިޢުމާލު ކުރިއިރުގަ ހަމަ ވަރަށް ގިނަ މީހުން އަޅުގަނޑާ ވަރަށް ދުރުގަން ފާހަގަކޮށްލެވޭ ރަނގަޅު ރަހުމަތްތެރިން އެ ދުންފަތު އިސްތިޢުމާލު ކުރާތީ. އެކަމަކު އެ ރަހުމަތްތެރިން އަނބުރާ ލިބިގެން ދިޔުން އަދި އާއިލާގެ އިތުބާރު ލިބުން ހަމަ ވަރަށް ބޮޑު ފައިދާ ގޮތަށް ފާހަގަކޮށްލަން. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލުމަކީ މީ ނުވާވަރު ކަމެއް ނޫން. އަޅުގަނޑުގެ ބައްޕަ ވެސް މި ގާތްގަނޑަކަށް 43 އަހަރު ވަންދެން ދުންފަތު އިސްތިޢުމާލު ކޮށްފަ ހަމަ އެއްދުވަސް ތެރޭގަ ހަމަ އެންމެ ދުވަހެއްގެ ޑިސިޝަނަކުން ބައްޕަ ވެސް ހުއްޓާލި. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އިންސްޕިރޭޝަނެއް ބައްޕަޔަކީ. ހަމަ އެގޮތަށް އެހާ ދުވަހު ދުންފަތު އިސްތިޢުމާލު ކޮށްފަ ހުއްޓާލީމަ މިހާރު އެބަހުރި ވަސީލަތްތައް، މިހާރު އެބަހުރި ސެޝަން ކްލިނިކް، މިހާރު އަޅުމެންނަށް އެހީތެރިވެދޭނެ ފަރާތްތައް އެބަހުރި. އެހެންވީމަ މިއަކީ މި އަޅުމެން ހަމަ މި އެކަމަށްޓަކާ މަސައްކަތް ކޮށްފިއްޔާ މި ހަމަ ނުވާވަރު ކަމެއް ނޫން. އަޅުމެންނަށް އެކަމުގެ ހަމަ ހުރިހާ މަގުތަކެއް އެބަހުރި ފަހިވެފަ. ނިކޮޓީނަށް ދެވިހިފުމުން ސަލާމަތްވުމަކީ އުނދަގޫ ކަމަކަށް ވީނަމަވެސް، ސާބިތުކަމާ، އެހީތެރިކަމާ އަދި އެކަށީގެންވާ ހިދުމަތްތަކުގެ އެހީގާ އެކަން ކުރެވިދާނެކަން މިފަދަ ކޮންމެ ބޭފުޅެއްގެ ފަރާތުން އިނގި ސާބިތުވެގެންދޭ. މިފަދަ ވާހަކަތަކުން އަޅުގަނޑުމެން ފާހަގަކުރަނީ، ދުޅަހެޔޮ ދިރިއުޅުމެއް އިޚްތިޔާރުކުރި ކޮންމެ ފަރުދެއްގެ ކާމިޔާބީ. އަދި އިތުރުން ގިނަ ބަޔަކަށް އެ މަގު ދައްކައިދިނުމުގެ ދެމިތިބުމުގެ އަޒުމް. ކުރިއަށް ދެން އޮތީ، ދުންފަތުގެ ނުރައްކަލާމެދު ހޭލުންތެރިކަން އިތުރުކުރުމަށް މުލަކު ސްކޫލްގެ ދަރިވަރުންގެ މެދުގަ ބޭއްވުނު ޕޯސްޓާ ކުރެހުމުގެ މުބާރާތުގެ ވަނަވަނައަށް އައި ދަރިވަރުންނަށް އިނާމް ދިނުން. އިނާމްތައް ހަވާލުކޮށްދެއްވާނީ، ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ރާއްޖެ ކަނޑައަޅުއްވާފައިވާ މަންދޫބް މިސް ޕޭޑަން. އަރިހުގަ ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޕަބްލިކް ހެލްތް އިބްރާހިމް ނިޝާން އަހުމަދު ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. Next item on the agenda is to present the awards to winners of the school art competition depicting the harms of tobacco. May I have the honor of inviting onto the stage the WHO representative to Maldives, Miss Payden, to present the awards and to deliver her remarks. ކީ ސްޓޭޖް އެކަކުން ތިންވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އަލިޔާ ބިންތް އަޙްމަދު ޙަމީދު. ދެވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ ފާތިމަތު އަނާ ޙުސެން. އަދި މި ކީ ސްޓޭޖުން ފަހުރުވެރި އެއްވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ ނިޔަމް މުޙައްމަދު ނިމާލް. ކީ ސްޓޭޖް ދޭކުން ތިންވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އައިޝަތު ޒައިޝާ ޙަސަން މުޙައްމަދު. ދެވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އާމިނަތު ފާއިގާ ޙުސެން. އަދި މި ކީ ސްޓޭޖުން ފަހުރުވެރި އެއްވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އާމިނަތު ނާހީ މުޙައްމަދު. ކީ ސްޓޭޖް ތިނަކުން ތިންވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އައިޝަތު ޝިމްރާ ޝާކިރު. ދެވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އައިޝަތު އަލްސާ ބިންތު އަލީ އަރީފް. އަދި މި ކީ ސްޓޭޖުން ފަހުރުވެރި އެއްވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އިޒްގާ ޝާފިއު. ކީ ސްޓޭޖް ހަތަރަކުން ތިންވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އައިރާ އަޙްމަދު. ދެވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ އައިޝަތު ޝިމާ އަލީ. އަދި މި ކީ ސްޓޭޖުން ފަހުރުވެރި އެއްވަނަ ހާސިލުކޮށްފައިވާ ދަރިވަރަކީ މަރިޔަމް ޒީވާ މުޙައްމަދު ލަތީފް. ކީ ސްޓޭޖް 5ކުން ތިންވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރަކީ އައިޝަތު ސަލީނާ ވިޝާމް. ދެވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރަކީ މަރިޔަމް މަލަކާ އަޙްމަދު މުބާރިކް. އަދި މި ކީ ސްޓޭޖުން ފަހުރުވެރި އެއްވަނަ ހާސިލްކޮށްފައިވާ ދަރިވަރަކީ މާހީ ޢަބްދުލް މާޖިދް. ޝުކުރިއްޔާ ޑީޖީ ނިޝާން. First of all, congratulations to all the winners. Her Excellency, the First Lady of the Maldives, Madam Sajida Mohammed, Honorable Minister, Ministry of Health, Family and Welfare, Ms. Gila Ali, Honorable Minister of Youth and Sports, Mr. Abdullah Rafiq, Honorable Member of Parliament, State Ministers, Permanent Secretary, Deputy Ministers, Political Director, officials of Ministry of Health, Family and Welfare, and Ministry of Sports and Youth, Secretariat of Mulak Council, representative of Muli Regional Hospital, Mulak Health Center, colleagues, Assalamu alaikum, a very good afternoon to you all. It's indeed an honor and a privilege for me and my colleagues from WHO to attend this very important event celebrating the World No Tobacco Day 2026. Our deep gratitude goes to Ministry of Health, Family and Welfare, HPA, people of Meemu Atoll, Mulak Health Center, Muli Regional Hospital, the council, schools, civil society for hosting this very important event. As you know, tobacco kills millions of people every year globally. Tobacco is also linked to cardiovascular disease, respiratory illnesses, and more than 20 types of cancers. Globally, 40 million children aged between 13 to 15 use tobacco products. Young people use e-cigarettes and nicotine pouches, and this continues to rise globally, and I'm sure it's also increasing in Maldives as well. The World No Tobacco Day 2026 theme, Unmasking the Appeal, Countering Nicotine and Tobacco Addiction, highlights how the tobacco and nicotine industry continues to design and market its products, especially with the different flavors, attractive designs, and many other innovative designs to attract and trap young people in a cycle of addiction. So their main target is young people. They want many more new users so that their business can run continuously. The Maldives continues to demonstrate exemplary leadership in translating global tobacco commitments into comprehensive national tobacco control measures such as the generational ban on tobacco, ban of vapes, restrictions on marketing, providing cessation services, etc. And this has earned global recognition, including the prestigious award to His Excellency the President, Dr. Muizzu, from the WHO Director General. We also congratulate the Government of Maldives for launching the 5-year National Tobacco Awareness Campaign. Now, when we come towards implementation of tobacco control measures, we cannot just leave it to the government to implement the strategies. We all need to come together. And it really requires a collective effort. WHO is committed to work with the Ministry of Health and the government in implementing the very innovative and very bold tobacco control strategies that has been already envisioned and being laid down by the government. We also urge all relevant ministries, healthcare workers, teachers, students, communities, parents to work together collectively to make Maldives tobacco free, a future free of tobacco. Particular attention may be provided to the tactics of the tobacco industry to break the appeal and not to let our children and young people fall in the trap of tobacco and nicotine addiction. And I really request, especially the students who are here, to look at that and not to be drawn by the tactics which is being played by the tobacco and nicotine industry, and try to not smoke, or if you are using tobacco or nicotine products, try to quit that. And the government has provided free services, cessation services across the country, and try to use that. And together, let us ensure that it is bright futures and not deceptive tobacco products that capture the attention of our children. Thank you very much, and wishing you a very wonderful event. ތެންކް ޔޫ މިސް ޕޭޑަން. އެޖެންޑާގަ ދެން ކުރިއަށް އޮތީ ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ފާހަގަކޮށްލެވޭ މަސައްކަތްތަކެއް ކޮށްދެއްވާފައިވާ ފަރާތްތަކުގެ އަގުވަޒަންކުރުމުގެ ގޮތުން ސިއްހަތާ ބެހޭ ވަޒީރު ދުނިޔޭގެ ދުންފަތުގެ އިސްތިމާލު ނުކުރާ ދުވަހާ ގުޅުވައިގެން ދެއްވާ ވޯލްޑް ނޯ ޓޮބޭކޯ އެވޯޑްސް އިއުލާން ކުރެއްވުން. މި ނަންބާ ފުރިހަމަކޮށްދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ ގީލާ އަލީގެ އަރިހުން އެދި ދަންނަވަން. މިނިސްޓަރ ގީލާ އަލީ. ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތުގަ އެކި ގޮތްގޮތުން ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ އަގުވަޒަންކުރުމުގެ ގޮތުން، ކޮންމެ އަހަރެއްގެ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިމާލު ނުކުރާ ދުވަހާ ގުޅުވައިގެން، ސިއްހަތާ އާއިލާޔާ އިޖްތިމާއީ އެހީއާ ބެހޭ ވަޒީރު ދެއްވާ އެވޯޑް. އެހެން އަހަރުތަކެކޭ އެއްފަދައިން މިއަހަރުވެސް ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތު ގޮތްގޮތުން ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ އަގުވަޒަންކޮށް، މި މަސައްކަތުގަ ދެމިތިބުމަށް އަދި އެހެން ފަރާތްތަކުން ވެސް މި މުހިންމު މަސައްކަތުގަ ބައިވެރިވުމަށް ހިތްވަރުދިނުމުގެ ގޮތުން، މިކަމުގަ ފާހަގަކޮށްލެވޭ ބައެއް ފަރާތް ސިއްހަތާ އާއިލާޔާ އިޖްތިމާއީ އެހީއާ ބެހޭ ވަޒީރު އިނާމް ދެއްވާނެ. ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުން ދުރުހެލިވާން ބޭނުންވާ ފަރާތްތަކަށް ރަށު ފެންވަރުގަ ފާހަގަކޮށްލެވޭ ހިދްމަތްތައް ފޯރުކޮށްދެއްވާފައިވާތީ، ސީން ފޭދޫ ހެލްތް ސެންޓަރ. ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ފުޅާ ދާއިރާއެއްގަ ވަކާލާތު ކުރައްވާ މީހުން ހޭލުންތެރިކުރުމުގެ އަގުހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވާފައިވާތީ، ޑޮކްޓަރ ފާތިމަތު މުފްލިހާ. ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ފުޅާ ދާއިރާއެއްގަ ވަކާލާތު ކުރައްވާފައިވާތީއާ، ސެސޭޝަންގެ ރޮނގުން އަގުހުރި ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފައިވާތީ، އަލްފާޟިލާ އާމިނަތު އަދީލާ. މީޑިއާގެ ވަސީލަތްތައް މެދުވެރިކޮށް، މެދު ނުކެނޑި މީހުން ހޭލުންތެރިކުރުމާ، ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ބާރުއަޅާ މަސައްކަތް ކުރައްވާފައިވާތީ، ޕަބްލިކް ސަރވިސް މީޑިއާ. ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުން ދުރުހެލިވާން ބޭނުންވާ ފަރާތްތަކަށް ކައުންސިލިންއާ ފަރުވާ ދީގެން ކާމިޔާބު ކަމާއެކު ސެސޭޝަންގެ ހިދުމަތް ފޯރުކޮށްދެއްވާފައިވާތީ، ހުޅުމާލެ ހޮސްޕިޓަލް. Minister of Health, Family and Welfare's Award for Tobacco Control Excellence ހާސިލްކުރެއްވި ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އެވޯޑް ލިބިވަޑައިގެންނެވި ފަރާތްތަކަށް މަރުޙަބާ. ކުރިއަށް ދެން އޮތީ މި ޖަލްސާގެ ހާޒިރީންނާ މުހާތަބު ކުރައްވާ ސިއްހަތާ ބެހޭ ވަޒީރު ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ އޮފް ހެލްތް، ފެމިލީ އެންޑް ވެލްފެއާ ގީލާ އަލީ. މިނިސްޓަރ ގީލާ އަލީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅަމެން ދުޅަހެޔޮ ޞިއްޙަތެއްގާ ލެއްވުން މިންވަރު ކުރެއްވި ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ޞިއްޙަތަކީ ހާސް ނިޢުމަތެއްކަން ހަނދާންކޮށްދެއްވި މި އުއްމަތުގެ ނަބިއްޔާޔަށް ޞަލަވާތާ ސަލާމް އަރިސްކުރަން. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ފަސްޓް ލޭޑީ މެޑަމް ސާޖިދާ މުޙައްމަދު، އަޅުގަނޑުގެ އަޚް މިނިސްޓަރ އޮފް ޔޫތު އެމްޕަވަރމަންޓް އެންޑް ސްޕޯޓްސް އެންޑް ފިޓްނަސް ޢަބްދުﷲ ރާފިޢު، ރައްޔިތުން މަޖިލީހުގެ މުލަކު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނައުފަލް، ދުނިޔޭގެ ޞިއްޙަތު ޖަމްޢިއްޔާއިން ރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ މަންދޫބު މިސް ޕޭޑަން، ޞިއްޙީ ދާއިރާޔާ ސަރުކާރުގެ އެހެން އިދާރާތަކަށް ނިސްބަތްވާ ސްޓޭޓް މިނިސްޓަރުންނާ ޑެޕިއުޓީ މިނިސްޓަރުން، މި މުލަކާ މިއަތޮޅުގެ އެހެން ރަށްރަށުން މި ޖަލްސާއަށް ވަޑައިން ތިއްބެވި އިސްވެރިން، އަދި އެބައެއްގެ މުސްތަޤްބަލަށްޓަކާ ދުޅަހެޔޮ ވެއްޓެއް ގާއިމްކުރަން އަޅުގަނޑުމެން އެންމެން މަސައްކަތްކުރާ ކުޑަކުދިން، ހާޒިރުވެވަޑައިން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އެންމެ ފުރަތަމަވެސް އުފަލާ ޝުކުރުވެރިކަމާއެކު އަޅުގަނޑު ފާހަގަކޮށްލާނީ، ނުލާހިކު ބުރަކޮށް އަވަދިނެތި އުޅުއްވަމުންވެސް އަޅުގަނޑުމެން އެރުވި ދަޢުވަތު ގަބޫލުފުޅު ކުރައްވާ ފަސްޓް ލޭޑީ މެޑަމް ސާޖިދާ މުޙައްމަދު މި ޖަލްސާ ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިންނެވިކަން. އާދެ، ޞިއްޙީ ދާއިރާގެ ނަމުގަ މިކަމަށްޓަކާ އެކަމަނާޔަށް އިންތިހާޔަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ މި ނޭވާގަ މި މުހިއްމު ދުވަސް މިރަށުގަ ފާހަގަކުރުމަށް އިސްނަންގަވާ މުލަކު ޞިއްޙީ މަރުކަޒާ، މުލަކު ކައުންސިލާ އަދި މިރަށުގެ އެންމެހާ އިދާރާތައް ގުޅިގެން އެހާމެ ފުރިހަމަޔަށް އިންތިޒާމްތައް ހަމަޖައްސަވާފައިވާތީ މި އެންމެހާ ފަރާތްތަކަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. ދެން އަޅުގަނޑު އިނގިރޭސި ބަހުން ދެތިން އެއްޗެއް ދަންނަވާލާނަން. I would like to take a moment to recognize WHO representative Miss Payton and her team for their presence here and for supporting the organization of this important event, as well as for WHO's continued the well-being of support and contribution to the health sector and for the Maldivian population. Thank you very much. އާދެ، ދުންފަތަކީ އާއްމު ޞިއްޙަތަށް އޮތް އެންމެ ބޮޑު ހަތުރުކަމާ އޭގެ ސަބަބުން ދިމާވާ ބޮޑެތި މައްސަލަތަކަކީ ތާއަބަދު އަޑު އިވޭ، އެކަންކަމާ ސުވާލު ނުއުފެއްދޭނެ، ބަހުސް ނުކުރެވޭނެ، ދެބަސް ނުވެވޭނެ ހަގީގަތެއް. މި ވާހަކަތައް އަޅުގަނޑުގެ ކުރިން ވާހަކަ ދެއްކެވި ބޭފުޅުން ވެސް ވަރަށް ތަފްސީލްކޮށް ވިދާޅުވެއްޖެ. އެހެންކަމުން އަޅުގަނޑު އެ ވާހަކަތައް ތަކުރާރެއް ނުކުރާނަން. އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ މިއަދުގެ ހާއްސަކަމުގެ މައްޗަށް. ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ދަތުރުގަ މިއަދު އާދެވިފާ މިތިބި މަންޒިލާ ބެހޭ ގޮތުން. ކުރިމަގުގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ބައްޓަންކޮށް އަމާޒު ހިފަންވީ ލަނޑުދަނޑިތަކާމެދު. ދުންފަތް ކޮންޓްރޯލް ކުރުމުގަ އަބަދުވެސް ދިމާވާ އާއްމު ގޮންޖެހުންތަކާ އެންމެ ބޭނުންވާ ގޮތަށް، ބޭނުންވާ ކަންކަން، ބޭނުންވާ ދުވެލީގަ، ބޭނުންވާ ވަގުތުތަކުގަ ނުކުރެވުމުގެ އަދި ދުންފަތް ކޮންޓްރޯލް ކުރުމުގަ އެންމެ ބޭނުންވާ ވަރަށް ކާމިޔާބީ ނުލިބުމުގެ މާޔޫސްކަން އަޅުމެންގެ ތެރޭގަ އަބަދުވެސް އޮވޭ. ނަމަވެސް މިއީ އެހެން ދުވަހެއް. އަދުގެ ހާލަތު ވަރަށް ތަފާތު. ރާއްޖޭގެ ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ދަތުރުނާމާގެ އެންމެ އުއްމީދީ ބާބު އަދުގެ ސަރުކާރުން މިވަނީ ހުޅުވާލާފަ. ކުރީގެ އެއްވެސް ސަރުކާރަކުން ނުދެއްވާ ވަރަށް އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ފަދަ ނޭދެވޭ އާދަތަކުން ރައްޔިތުން ސަލާމަތްކުރުމަށް އަދުގެ ސަރުކާރުން އަހައްމިޔަތުކަން ދެއްވާ. ދުންފަތް ކޮންޓްރޯލް ކޮށް އަދާއި މާދަމާގެ ޖީލު ރައްކާތެރިކުރުމަށް ހަރުދަނާ ވަށާޖެހޭ އަދި ދެމެހެއްޓެނިވި ގިނަ ފިޔަވަޅުތަކެއް ސަރުކާރުން މިވަނީ ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ ތަންފީޒު ކުރަން ފަށާފަ. އޭގެ ހެޔޮ ނަތީޖާ މާތް ﷲ އިރާދަފުޅާއެކު މާ ލަހެއްނުވެ ފެނިގެންދާނެ. ނަމަވެސް އެހިސާބަށް ދެވޭނީ ވަރަށް ގިނަ އަދި ރޭވުންތެރި މަސައްކަތްތަކެއް ކޮށްގެން. މިއަހަރުގެ ޝިޢާރުގަ ބުނަނީ އޮޅުވާލުންތައް ހާމަކޮށް، ނިކޮޓިންނާ ދުންފަތުން ރައްކާތެރި ކުރުން. މި ޝިޢާރުން އަޅުގަނޑަށް ފަހުމްވާ އެއް މާނަޔަކީ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަކީ އިއްތިފާގެއް އަދި އިޚްތިޔާރެއްވެސް ނޫންކަމާ، އެ ދަލުގަ އަލަށް މީހުން ޖެއްސުމަށް ބަޔަކު ފަހަތުގަ ތިބެގެން ތާ އަބަދު މަސައްކަތް ކުރަމުންދާކަން. އަޅުގަނޑުމެން އެންމެންގެ ޅަ ދަރިންނާ، ޒުވާނުންނާ އަދި ހުރިހާ ރައްޔިތުންނަށް ދުންފަތުގެ ނުރައްކާ ބުނެދީ ހޭލުންތެރިކުރުވުމުގެ މަސައްކަތް އިހުނަށްވުރެ އެތައް ގުނަޔަކަށް އިތުރުކޮށް، ފުޅާކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ މަސައްކަތް ދުންފަތުގެ ސިނާއަތު ސިނާއަތުގެ އޮޅުވާލުންތަކުގެ މައްޗަށް ބާރުފޯރާ ފެންވަރަށް ކްރިއޭޓިވް ވާންޖެހޭ. އަދުގެ ހަގީގަތާ ގުޅުވައިގެން މަސައްކަތްކުރުން. މިގޮތުން އަދިވެސް ރާއްޖޭގަ ގިނަ އަދަދެއްގެ ބަޔަކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރަމުންދާކަން ޤަބޫލު ކުރަންޖެހޭ. ކޮންމެ ހަތަރު މީހަކުން އެކަކީ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހަކަށް ވުމަކީ ބޮޑު މައްސަލައެއް. މިއީ އަދުގެ ހާލަތު. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން، ދުންފަތުގެ ނުރައްކަލަށް ޅަފުރާގެ ކުދިން ހުށަހެޅިގެން ދަނީ އެކުދިންގެ އިޚްތިޔާރަކުން ނޫންކަން. އެކަން ސާބިތުވާ އެންމެ ބޮޑު ހެއްކަކީ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމަށް ދެވިހިފާފައިވާ ކޮންމެ މީހަކުވެސް އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު އެކަން ހުއްޓާލަން މަސައްކަތް ކުރަމުންދާކަން. ދުންފަތަށް ހުށަހެޅެނީ ވަށައިގެން ތިބޭ އެހެން ބައެއްގެ ނުފޫޒުން ކަމުގައިވާ ފަދައިން، އެކަން ހުއްޓާލުމަށްވެސް ވަށައިގެން ތިބޭ މީހުން އެހީތެރިކަން ބޭނުންވޭ. ދުންފަތަށް ދެވިހިފާފައިވާ ފަރާތްތަކަށް ސެސޭޝަން ފަރުވާދީ، އެމީހުން މި ވަބާއިން ސަލާމަތްކޮށް، އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭންޖެހޭ. މީގެ އިތުރުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މަސައްކަތުގަ އެންމެ މުހިއްމު ކަމަކީ ވެސް މިއީ. ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން މީހުން ދުރުކުރުމަކީ ހަމައެކަނި ސިއްހީ ދާއިރާއިން ކުރަންޖެހޭ ކަމެއް ނޫން. ތެދެއްމެ، ދުންފަތުން އެންމެ ބޮޑު ގެއްލުމެއް ވަނީ ސިއްހަތަށް. ރައްޔިތުންގެ ސިއްހަތު ރައްކާތެރި ކުރުމުގެ މައިގަނޑު ރަސްމީ ޒިންމާ އޮންނަނީ ސިއްހީ ދާއިރާއަށް މަތިކުރެވިފަ. ނަމަވެސް، މީހުން ހޭލުންތެރި ކުރުވަން ވިޔަސް، ދުޅަހެޔޮ މާހައުލެއް ބިނާކުރުން ކަމުގަ ވިޔަސް، ގާނޫނާ ގަވާއިދު ތަންފީޒު ކުރުން ކަމުގަ ވިޔަސް، ހުރިހާ މުއައްސަސާތަކެއް ގުޅިގެން ނޫނީ މި މަސައްކަތް ކާމިޔާބެއް ނުވާނެ. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން، މި ރަށުން ފެނިގެން މިދާ މުއައްސަސާތަކުގެ ބަދަހި ގުޅުން، ޖަމާއަތުގެ ރޫހު، މިއީ ދުންފަތް ކޮންޓްރޯލް ކުރުމުގަ ފެންނަން އޮތް އެންމެ ހެޔޮ ފާލު، އެންމެ ބޮޑު އުއްމީދު. މިއީ އެހެން ރަށްރަށުން ވެސް ނަކަލް ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް 31 މޭގަ ސަރުކާރުން އިޢުލާނުކޮށް، މިއަދު ރަސްމީކޮށް އިފްތިތާޙު ކުރެވިގެންދާ ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ ގައުމީ ޕްރޮގްރާމަކީ، ހޭލުންތެރިކުރުމާ، ސެސޭޝަންގެ ޚިދުމަތް ފުޅާކުރުމާ، ގާނޫނާ ގަވާއިދު ތަންފީޒު ކުރުމުގެ ތެރެއިން ވަށާޖެހޭ އަދި ދެމެހެއްޓެނިވި ގޮތެއްގަ ރައްޔިތުންނާ މުއައްސަސާތަކުގެ މަދަނީ ޖަމިއްޔާތަކާ ގުޅިގެން ދުންފަތުގެ ނުރައްކަލުން ގައުމު ސަލާމަތްކުރުމުގެ މާތް މަގްސަދުގަ ކުރިއަށް މިގެންދާ މަސައްކަތްތައް. އަދުގެ ޖީލު ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން ދުރުކުރުމަށާ، ސިއްހީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ލަފާފުޅާ އިރުޝާދު އަދި ގައުމީ ފެންވަރުގަ ނިންމަވާފައިވާ މުހިއްމު ނިންމެވުންތައް ފާހަގަކޮށް، އެމަނިކުފާނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއީ މިކަމަށް ޖުމްލަ ހައްލެއް ހޯދުމުގެ އުއްމީދީ މަގުޗާޓު. އަޅުގަނޑުގެ އިލްތިމާސަކީ، ސަރުކާރުން ކުރަމުންދާ މި މަސައްކަތުގަ އަދާއި މާދަމާގެ ޖީލު ދުންފަތުން ރައްކާތެރިކުރުމުގަ ތި އެންމެހާ ބޭފުޅުން ބައިވެރިވަޑައިގަތުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ހަމަޖެހިފައިވަނީ ދުންފަތާ ދެކޮޅަށް ހިންގާ ގައުމީ ކެމްޕޭން އިފްތިތާޙު ކުރުން. ކެމްޕޭން އިފްތިތާޙު ކޮށްދެއްވުމަށް އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ޝުކުރިއްޔާ މެޑަމް. ދެން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތުގެ ބައިވެރިންނާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިލާހީ ނިޢުމަތެއްގެ ގޮތުގައި ދުޅަހެޔޮކަން އިންސާނަށް ދެއްވި އޯގާވަންތަ މާތް ﷲ އަށް ޙަމްދާއި ޝުކުރު ކުރަން. ދުޅަހެޔޮ މިންހެޔޮ ޙަޔާތެއް ވޭތުކުރެއްވުމުގެ ނަމޫނާ ދެއްކެވި މި އުއްމަތުގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދުގެފާނަށާއި، އިތުރު އެކަލޭގެފާނުގެ މާތް އަލަ އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމް ލައްވާށި. ޞިއްޙަތާ ޢާއިލާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ވަޒީރު އަލްފާޟިލާ ގީލާ ޢަލީ، މިނިސްޓަރ އޮފް ޔޫތު އެމްޕަވަރމަންޓް، ސްޕޯޓްސް އެންޑް ފިޓްނަސް އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު، ދުނިޔޭގެ ޞިއްޙަތު ޖަމްޢިއްޔާގެ ފަރާތުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅާފައި ހުންނަވާ މަންދޫބު މިސް ޕެއިޑަން، ރައްޔިތުންގެ މަޖިލީހުގެ މުލަކު ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް އިބްރާހިމް ނައުފަލް، މުލަކު ކައުންސިލް އަދި ޑަބްލިއުޑީސީގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސްވެރިން، މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މުލަކުގެ ލޮބުވެތި ރައްޔިތުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ސަލާމަތާއި ރައްކާތެރިކަމަށް އެދުމަކީ، އިންސާނާވެސް އަދި މާތް ﷲ ޚަލްޤު ކުރެއްވި އެނޫން މަޚްލޫޤުން ވެސް އެކަމަށް އެދުމުގެ ގުދުރަތީ ސިފައެއް. އެއްވެސް މަޚްލޫޤެއް އަދި އެއްވެސް އިންސާނެއް އަމިއްލަ ނަފްސަށް ގެއްލުމެއް ވާކަށް ނޭދޭ. އެފަދަ ގެއްލުމެއް ލިބޭކަށް ވެސް ނޭދޭ. އާދެ، ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެން އިންސާނުން ވެސް ގެދޮރު އަޅަމު، ބެލެހެއްޓުންތެރިން ލަމު، ކެއިންބުއިމަށް ރަނގަޅު ކާނާ ހޯދާ އެ ކަމު. ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މިއިން ކޮންމެ ކަމަކީ ވެސް ވަރަށް ބޮޑެތި ޚަރަދު ހިނގާ ކަންތައްތައް. އެތައް މަސައްކަތެއް އެކަމަށްޓަކާ ކުރަން ޖެހޭ ކަންތައްތައް. އެކަމަކު ސަލާމަތާއި ރައްކާތެރިކަމަށްޓަކާ އިންސާނާ ކުރާ ކަންތައްތައް. ދެން ވިސްނާލަމާތޯ؟ މިއަދު އަޅުގަނޑުމެން މި ފާހަގަކުރާ އިޙްތިފާލް ގުޅިފައިވަނީ ވެސް އަޅުގަނޑުމެންގެ ސަލާމަތްތެރިކަމާއި ޞިއްޙީ ދުޅަހެޔޮކަމާ. އެކަމަކު މި ރައްކާތެރިކަން ހޯދަން ބޭނުންވަނީ ހަމައެކަނި ނުގުޑާ އަޒުމެއް، ހަރުދަނާ އަޚުލާގެއް. އާދެ، ދުންފަތުގެ އަޅަކަށް ތިމާގެ ނަފްސު ވިޔަނުދޭނެކަމުގެ އަޒުމް. ދުންފަތުގެ ނޭދެވޭ ވަހާއި ދުމުން ތިމާގެ ހަށިގަނޑާ އެތެރެހައްޓާއި ގެދޮރު ސަލާމަތްކުރާނެކަމުގެ އަޒުމް. ދުންފަތް ވިއްކަން ކުރާ އިޝްތިހާރުތަކުގެ ދަލުގައި ޖެހުމަށްވުރެ، ތިމާގެ ހަރުދަނާކަމާއި ތޫނުފިލިކަން އިސްކުރާނެކަމުގެ އަޒުމް. މަސައްކަތެއް އެކަމަށްޓަކައި ނުކޮށް، ނުރައްކާތެރި އެތައް ބައްޔަކުން ހަށިގަނޑު ސަލާމަތްވުން. އެހެން ނޫންތޯ؟ އާދެ، މިފަހަރުގެ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހުގެ ޝިޢާރުވެސް އިޝާރާތް ކުރަނީ މިދެންނެވި ފަދަ ހޭލުންތެރިކަމަށް. Unmasking the Appeal, Countering Nicotine and Tobacco Addiction. މުރާދަކީ، އޮޅުވާލުމުގެ އުކުޅުތަކާއި، އިޝްތިހާރުތަކާއި، މިފަދަ ކަންކަން ހާމަކުރުން، އަންގައިދިނުން، ދެނެގަތުން. ކަމާބެހޭ ރަސްމީ އިދާރާތަކުން ކުރާ ހޭލުންތެރިކުރުވުމުގެ މަސައްކަތާއި، އޭގެ އަލީގައި އަމިއްލައަށްވެސް ރައްކާތެރިކަން ހޯދުން. ދުންފަތުގެ ޞިއްޙީ ގެއްލުމަކީ މިއަދު އަޅުގަނޑުމެންނަށް ޖުމްލަ ގޮތެއްގައި އޭގެ ނުރައްކާ އެނގޭ ކަމެއް. ހަމަ އެހެންމެ، ކަމާބެހޭ ހޯދުންތައް ބަލާލީމާ އެނގެނީ، ދުންފަތުގެ ނުރައްކަލަކީ އެތައް ޖީލުތަކަކަށް ދެމިގެންދާ، އެތައް ބަޔަކަށް ފެތުރިގެންދާ ބޮޑު ޞިއްޙީ ކާރިސާއެއްކަން. އާދެ، އަޅުގަނޑުމެން މިހާރު މި މައުޟޫގައި ދުންފަތް މި ކިޔަނީ ހަމައެކަނި ގަހެއްގައި ވަކި ބާވަތެއްގެ ފަތަކަށް ނޫން. އޭގެ ބަދަލުގައި އެ ފަތުގައި ހިމެނޭ ނުރައްކާތެރި މާއްދާ އެކުލެވޭ ކޮންމެ އެއްޗަކަށް، އެއީ ވޭޕް ކަމަށްވިޔަސް، ޝީޝާ ކަމަށްވިޔަސް، އަދި ސިނގިރޭޓާއި އެނޫން ބާވަތްތައް ކަމަށްވެސް ހިމެނޭ ގޮތުން. ދުންފަތުގެ ގެއްލުން ލިބޭ ފަރާތްތަކާ ބެހޭ ގޮތުން ކުރިން ވިސްނިފައި އޮންނަނީ، އެއީ ހަމައެކަނި އިސްތިޢުމާލު ކުރާ މީހާއަށް ލިބޭ ގެއްލުމެއްކަން. ނަމަވެސް، މިހާރުގެ ހޯދުންތައް ތަފާތު. މިހާރު ވަނީ އެ އަސަރު ކުރާ އެހެން އެތައް ފަރާތްތަކެއް ވެސް ދެނެގަނެވިފައި. މިގޮތުން ފުރަތަމަ މީހާއަކީ ޢަމަލީ ގޮތުން މި ނުރައްކާތެރި އިސްތިޢުމާލު ކުރާ މީހާ. މީނާޔަށް ފަސްޓް ހޭންޑް ސްމޯކާއޭ ކިޔާ އުޅޭ. ދެވަނަ މީހަކީ، މީހަކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރާއިރު، އެ މާހައުލުގަ، އެ ވަސްޖެހޭ ހިސާބުގަ ހުންނަ މީހާ. މިއީ ސެކަންޑް ހޭންޑް ސްމޯކަރ. އަދި ތިންވަނަ މީހާއަކީ، މިދެންނެވި ސެކަންޑް ހޭންޑް ސްމޯކާޔާ ބައްދަލުވާ މީހާ. މީގެ މާނަޔަކީ ކޮބައިތޯ؟ ކެފޭއެއްގަ ނުވަތަ އެފަދަ ތަނެއްގަ މީހަކު ދުންފަތުގެ އިސްތިޢުމާލު ކުރަނިކޮށް، ނުވަތަ ކޮށްފައި ވަނިކޮށް، އެތަނަށް ދިޔަ އެ ޢަމަލު ނުކުރާ މީހާ، އެ ކެފޭގައި އިނދެފައި ކޮފީއެއް ބޮއެގެން ގެޔަށް ގޮސް، އޭނާގެ ދަރިފުޅު އުރާލުން ފަދަ ކަމެއް ކުރީމަ، އެ ޙާލުގައި އެ ތުއްތު ކުއްޖާއަށް ދުންފަތުގެ ވިހަ އަސަރު ކުރާނެ. އެއީ އެ ކުއްޖާގެ ބައްޕަޔަށް ގައިގަ އެ ވަސް ހުންނާނެ. އަޅުގަނޑުމެން މި ދައްކަނީ ވެށީގެ ތެރެއަށް ރޫޅި ފެތުރިގެންދާ ދުމެއްގެ ވާހަކަ. ވައިގެ ތެރޭގަ ދަތުރުކުރާ މާއްދާތަކެއްގެ ވާހަކަ. ސިނގިރޭޓާއި ޝީޝާ ފަދަ ތަކެތި އިސްތިޢުމާލުކުރާ ތަންތާނގެ ކައިރިން ހިނގާފައިދާ މީހާޔަށް އޭގެ ވަސް އެބަ ފޯރާ. ވަސް ފޯރުމަކީ ހަގީގަތުގައި އޭގެ ވިހަ މާއްދާތައް ފުއްޕާމެޔަށް ހިނގައްޖެކަމުގެ އަލާމާތެއް. މިތަނުގައި އެހެން ކަމެއްވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެއީ ޝީޝާ ބޯން ބޭނުންކުރާ ނޮޅީގެ ތުން. މިއީވެސް އަޅުގަނޑުމެން ރަނގަޅަށް ވިސްނާލާ ނަމަ ވަރަށް ނުސާފު އެއްޗެއް. އެއިން ވާސިލްވަނީ ހަމައެކަނި ނިކޮޓިން ނުވަތަ އެ އަޅާފަ ހުންނަ ހުރި އެހެނިހެން މާއްދާއެއްގެ ތާސީރު އެކަންޏެއް ނޫން. ނޮޅީގެ ތުނބުގެ ޒަރީޢާއިން ގައިންގަޔަށް އަރާ ބަލި ފެތުރުމުގެ ފުރުސަތު ބޮޑު. އެހެންވީމާ، މިހިރީ މިފަދަ ހޭލުންތެރި ޒަމާނެއްގަ އަޅުގަނޑުމެން ފަރުވާތެރިވާން ޖެހޭނެ ހަގީގަތް. އާދެ، އަޅުގަނޑު ވަރަށް ތަފްސީލްކޮށް މި ވާހަކަ މި ދަންނަވާލީ، މިއީ މިހާރު ވަރަށް ބޮޑަށް އާންމު ސިއްހަތުގެ ދާއިރާއިން ހޭލުންތެރި ކުރެވެމުން އަންނަ ކަމަކަށް ވާތީ. އަދި އެކަމުގެ ނުރައްކާތެރިކަން ވަރަށް ބޮޑަށް އޮތީތީ. ދެން އޮތީ ދުންފަތުގެ ގެއްލުންތަކާ މެދު އަޅުގަނޑުމެން ވިސްނާލުން. ފުރަތަމަ ކަމަކަށް އިސްރާފް ކުރެވޭ ފައިސާތަކެއް، އެހެން ނޫންތޯ؟ ހަށިގަނޑަށް ގެއްލުން ދޭން ކުރެވޭ ޚަރަދުތަކެއް. ދެވަނަ ކަމަކަށް ދިރިހުރުމަށާއި ދިރިއުޅުމަށް ހުރަސްއެޅޭ ކަމެއް. ފުއްޕާމޭގެ ބަލިތަކާއި، ކެންސަރާއި، ހިތުގެ މައްސަލަތަކާ މިހެން ގޮސް ހަށިގަނޑުގެ އެތެރޭގެ ހިނގުމުގެ މުޅި ނިޒާމް ފޭލިކޮށްލާ ވިހައެއް. ކީއްވެގެންތޯ މިކަމުން ދުރުހެލި ނުވެވެންވީ؟ ދެން ކައިވެންޏަކަށް ފަހު ކޮންމެ ދެމަފިރިޔަކުވެސް ދެކޭ އެންމެ ފޮނި ހުވަފެނަކީ ދުޅަހެޔޮ ތޫނުފިލި ދަރީން. ކުދިންގެ ހެދިބޮޑުވުމަށް ދުންފަތުގެ ސަބަބުން ނޭދެވޭ އަސަރުތައް ކުރޭ. ގޮތް ނޭނގޭ އެތައް ނުރައްކަލަކަށް އެކުދިންގެ ސިއްހަތު ހުށައެޅޭ. އެހެންވެ، އަޅުގަނޑު ކުރިން ދަންނަވާލީ، ދުންފަތުގެ ވިހަޔަކީ އެތައް ޖީލަކަށް ދެމިގެންދާ ނުރައްކަލެއްކަމަށް. ކުރެވިފައިވާ ދިރާސާތަކުން ކަށަވަރު ކުރެވިފައިވާ ގޮތުގައި، ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުންގެ ތިންބައިކުޅަ ދެބައި ނުވަތަ ކޮންމެ ތިން މީހަކުން ދެ މީހުން މަރުވަނީ ދުންފަތާއި ގުޅުންހުރި ބޮޑު ބައްޔެއްގަ. އާދެ، މި ހަގީގަތް މިހެން އޮތީމާ، ދުނިޔޭގެ ސިއްހަތާ ބެހޭ އިދާރާއިން މިކަމަށް ޚާއްޞަ މަސައްކަތެއް ކުރާތާ ދުވަސްތަކެއް ވެއްޖެ. އަދި ދިވެހި ސަރުކާރުން ވެސް ގިނަ މަސައްކަތްތަކެއް ކުރައްވައިފި. ވަރަށް ފަހުން އެވަނީ ދުންފަތާ ބެހޭ ގާނޫނަށް ބޮޑެތި ހަރުދަނާ ބަދަލުތަކެއް ގެންނަވާފަ. ވޭޕް މަނާ ކުރެވިފަ، ޖެނެރޭޝަން ބޭން ރަސްމީ ކުރެވިފަ. މިއަދު މި އިފްތިތާޙު ކުރި އެންޓި ޓޮބޭކޯ ކެމްޕޭން ލޯގޯއަކީ، ދުންފަތާ ދުރުހެލިވުމުގެ ޚާއްޞަ ގައުމީ ކެމްޕޭންގެ ހަރަކާތެއް. މިއީ އިރާދަކުރެއްވިއްޔާ ނަތީޖާ ފެންނާނެ ހެޔޮ މަސައްކަތެއް. އަޅުގަނޑު ޔަގީން ކުރަނީ، ކުރިއަށް ގެންދެވޭ މި ކެމްޕޭނު މިއަހަރުގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހުގެ ޝިޢާރުގައި އެ ބާރުއަޅާ ކަންކަމަށް ޚާއްޞަ އިސްކަމެއް ލިބޭނެ ކަމަށް. އާދެ، ދުންފަތުގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުން ތަފާތު އެކި ބާވަތުގެ އެކި އުކުޅުތައް އެކި ދުވަސްވަރު ބޭނުން ކުރޭ. ތިޔަބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ. އަޅުގަނޑު ދަންނަވަނީ މިތާ އަޅުމެންގެ ތިބި ކުޑަކުދިންގެ ވާހަކައެއް ނޫން، ބައެއް ބޭފުޅުން ހަމަ ޔަގީނުން ވެސް 1970ގެ ދުވަސްވަރު އޭރު ފިލްމުތަކުގެ ބަތަލުންގެ އެންމެ ބޮޑު ފަޚުރެއްގެ ގޮތުގައި ދައްކަމުން ދިޔައީ ސިނގިރޭޓު ރޯކޮށްލާ ގޮތް. ނުވަތަ އޭގެ އިސްތިޢުމާލު ކުރާ ސްޓައިލް. ބައެއް ހޯދުންތައް ބުނާ ގޮތުން، އެ ދުވަސްވަރު ފިލްމު ބަލާ ގިނަ ޒުވާނުން ސިނގިރޭޓު ބޯން ފެށީ އޭނާ ސަޕޯޓް ކުރާ ފިލްމް ސްޓާ ކޮޕީ ކުރުމުގެ ގޮތުން. މިހާރު ވަނީ އެފަދަ އިޝްތިހާރު ކުރުންތައް މަނާ ކުރެވިފަ. ނަމަވެސް، މިހާރުވެސް ޝައުގުވެރި އަދި ސިއްރު އެތައް ގޮތްތަކެއް އެބަ ބޭނުން ކުރޭ. އަދި ވަރަށް ތުއްތު ކުދިން މި ނުރައްކާތެރި ދަލުގަ އެބަ ޖައްސާ. އެކަން ދުންފަތުގެ ތާސީރަށްވުރެ ނުބައި އެހެން ޢަމަލުތަކަށް ނުވަތަ ތިލަކޮށް ދަންނަވަންޏާ މަސްތުވާ ތަކެއްޗާ ހަމަޔަށް އެބަ ދުނިޔޭގަ ހިނގޭ. ވޭޕަކީ އެފަދަ ވަސީލަތެއް. ވީމާ، މި ބޮޑު ގައުމީ މައްސަލައިގަ އަޅުގަނޑުމެން އެންމެން އަތު ގުޅާލަމާތޯ؟ ދުންފަތުގެ ނުރައްކާތެރި ވަބާއިން ގައުމު ސަލާމަތްކުރުމުގައި ކެފޭތަކާއި ރެސްޓޯރެންޓްތައް ހިންގާ ފަރާތްތައް އިސް ދައުރެއް އަދާކުރަން އަޅުގަނޑު ގޮވާލަން. ދުންފަތުން ދިވެހި މުޖުތަމަޢު ސަލާމަތްކުރެވުމުގައި ވިޔަފާރިވެރިން އިސްނެންގެވުމަށް އަޅުގަނޑު ގޮވާލަން. ސިއްހަތަށް ގެއްލުން ލިބޭ އެއްވެސް ކަމަކީ އަޅުގަނޑުމެން އެއްވެސް މީހަކު ރުހޭނެ ގަބޫލު ކުރާނެ ކަމެއް ނޫން. އެހެން ވީމާ، ދުންފަތާ މެދު ހޭލުންތެރިވެ، އަމިއްލަ ނަފްސު ދުންފަތުން ސަލާމަތްކުރުމުގެ ޖިހާދެއް ދުންފަތު އިސްތިޢުމާލު ކުރާ ކޮންމެ ފަރާތަކުން ވެސް އާ އަޒުމަކާއެކު ފަށަމާތޯ. އާދެ، ވަކިވެލުމުގެ ކުރިން އަޅުގަނޑު މިރަށަށް މުލަކު އަތޮޅަށް މުލަކަށް ޒިޔާރަތް ކުރީމަ، މި ރަށުގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ވިދާޅުވި ހޫނު މަރުޙަބާޔަށް ދެއްވި މެހެމާންދާރީއަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު، މުލަކުގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. ތިޔަ ބޭފުޅުން ދެއްކެވީ ވަރަށް އެކުވެރި ދިވެހިވަންތަ ރޫޙެއް. ހަމަ މި ރޫޙުގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަންވީ. މާތް ﷲ އަޅުގަނޑުމެންނަށް ދުޅަހެޔޮކަން މިންވަރު ކުރައްވާށި. ހެޔޮ ވިސްނުން ދެއްވާށި. އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތަކާ އުއްމީދުތަކުގައި ކާމިޔާބީއާއި ކުރިއެރުން ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މެޑަމް. މިހާ ހިސާބުން ދެން އޮންނާނީ މި މާލަމުގެ ބޭރުގަ އިންތިޒާމް ކުރެވިފައިވާ ލައިވް ކެންވަސް ޕެއިންޓިންގެ ހަރަކާތެއް. ލައިވް ކެންވަސް ޕެއިންޓިން އިފްތިތާޙު ކޮށްދެއްވުމުގެ ހަރަކާތުގަ ބައިވެރިވެ ވަޑައިގެން ދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދަށް އެދި ދަންނަވަން. އަދި އަރިހުގަ ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން ވެސް ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. އާދެ، މި ހަރަކާތް ކުރިއަށް ދާނެ ގޮތުގެ މައުލޫމާތު ހަރަކާތް އިންތިޒާމް ކުރެވިފައިވާ ސަރަހައްދުގަ އިއުލާން ކުރެވިގެންދާނެ. އާދެ، ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް ރަސްމީކޮށް މީމަތޮޅު މުލަކުގަ ފާހަގަ ކުރުމަށް ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރެއިން ދެންމެ މި ނިމިގެން ދިޔައީ މި ދުވަހާ ގުޅިގެން މި ރަށުގަ ބޭއްވިގެން ދިޔަ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ފަހު ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ ލައިވް ކެންވަސް ކުރެހުމާ ކުލަޖެއްސުމުގެ ހަރަކާތް ސްކޫލްގެ ގޯތި ތެރޭގަ ކުރިއަށްދާނެ. މި ހަރަކާތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ބައިވެރިވެވަޑައިގަންނަވާނެ. މެޑަމްގެ އަރިހުގަ މި ހަރަކާތުގަ ވެސް ސިއްހަތާ ބެހޭ ވަޒީރު ގީލާ އަލީއާ، ކުޅިވަރާ ހަށިހެޔޮ ކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢުގެ އިތުރުން، ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއިން ރާއްޖެއަށް ކަނޑައަޅާފަ ހުންނަވާ މަންދޫބު އަދި މީގެ އިތުރުން ރައްޔިތުންގެ މަޖިލީހުގެ މުލަކު ދާއިރާގެ މެމްބަރު އަދި މި ރަށުގެ މީމު މުލަކުގެ ކައުންސިލް ރައީސް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް ފާހަގަ ކުރުމަށްޓަކާ މީމު މުލަކުގަ މި ވަނީ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން މުލަކު ސްކޫލްގެ އެކި ކީ ސްޓޭޖްތަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔަ ޕޯސްޓަރ ކުރެހުމުގެ މުބާރާތް ފާހަގަ ކޮށްލަން. އަދި ސްކޫލްގެ އެކި ކީ ސްޓޭޖްތަކަށް ބަހާލައިގެން ކުރިއަށް ގެންދިޔަ ޕޯސްޓަރ ކުރެހުމުގެ މުބާރާތުން ކޮންމެ ކީ ސްޓޭޖަކުން އެއްވަނަ އަދި ދެވަނަ އަދި ތިންވަނައެއް ހޮވުނު ފަރާތްތަކަށް މި ވަނީ މެޑަލާ ޓްރޮފީ ވެސް ހަވާލު ކޮށްފަ. އަދި މުލަކުގަ ފާހަގަ ކުރަމުން މިދަނީ މިއަހަރުގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް. މި ދުވަސް ފާހަގަ ކުރުމަށްޓަކާ މި ރަށުގަ ޚާއްޞަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފަ ވާކަން ފާހަގަ ކޮށްލެވޭ. އަދި ކޮންމެ އަހަރެއްގެ ވެސް ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް ފާހަގަ މި ކުރަނީ މޭ މަހުގެ 31 ވަނަ ދުވަހު. ޑަބްލިއުއެޗްއޯއިން މިއަހަރުގެ މި ދުވަހަށް ކަނޑައަޅާފައިވާ ޝިޢާރަކީ، އޮޅުވާލުންތައް ހާމަކޮށްދީ، ދުންފަތާ ނިކޮޓިންއިން ރައްކާތެރިކުރުން މި ޝިޢާރު. ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް ފާހަގަ ކުރުމަށް މީމު މުލަކުގަ ބޭއްވި މި ޚާއްޞަ ރަސްމިއްޔާތުގަ ވާހަކަދައްކަމުން ސިއްހަތާ ބެހޭ ވަޒީރު ގީލާ އަލީ ވަނީ، ދުންފަތުން ދުރުހެލިވުމަށް ގޮންޖެހުންތަކާ ކުރިމަތިވީނަމަވެސް މީ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ވިދާޅުވެފަ. އަދި ދުންފަތުން ރައްކާތެރި ޖީލެއް ބިނާ ކުރުމަށް މުޖްތަމަޢުގެ އާއްމު ސިއްހަތު ރަނގަޅު ކުރުމަށްޓަކާ އެއްވެސް ސަރުކާރަކުން މަސައްކަތް ނުކުރާ ވަރަށް މި ސަރުކާރުން މަސައްކަތް ކޮށްފަ ވާކަން ވަޒީރު ފާހަގަ ކުރެއްވި. އަދި ސަރުކާރާ މަދަނީ ޖަމިއްޔާ ޖަމާއަތްތަކާ މުޖްތަމައު ގުޅިގެން ދުންފަތުން ރައްކާތެރި ޖީލެއް ބިނާ ކުރުމަށްޓަކާ އަންނަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން ދުންފަތުން ޚާއްޞަ ގޮތެއްގަ ކުޑަކުދިންނާ ޒުވާނުން މި ވަބާއިން ރައްކާތެރި ކުރުމަށްޓަކާ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ޕްރޮގްރާމްތަކާ އަދި މިނޫން ވެސް މުހިއްމު އެހެނިހެން ފިޔަވަޅުތަކެއް ވެސް އަޅަމުން ދާކަން ފާހަގަ ކޮށްލަން. އާދެ، ދުނިޔޭގެ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހާ ގުޅިގެން ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ވަނީ ދުންފަތުގެ ވަބާއިން ރައްކާތެރިވެ ހުރުމަށް ކޮންމެ މީހަކުވެސް އަޒުމް ކަނޑައަޅަން ޖެހޭ ކަމަށް ވިދާޅުވެފަ. އަދި މިއަހަރުގެ މި ދުވަހަށް ކަނޑައަޅާފައިވާ ޝިޢާރުން ވެސް، މާފުކޮށްދެއްވާ، ކަނޑައަޅާފައިވާ ޝިޢާރު އޮޅުވާލުންތައް ހާމަކޮށްދީ ދުންފަތާ ނިކޮޓިން ރައްކާތެރިވުން މި ޝިޢާރުން ވެސް ހާމަކޮށްދެނީ މި ކަންކަމަށް މެޑަމް ވަނީ ވިދާޅުވެފަ. މި ރަސްމިއްޔާތުގެ ތެރެއިން ރަސްމީކޮށް އިފްތިތާޙު ކުރެވުނު އެންޓި ޓޮބޭކޯ ކެމްޕޭންގެ ލޯގޯ މިވަނީ ރަސްމީކޮށް އިފްތިތާޙުކޮށްފަ. މި ކަމުން ވެސް ރަނގަޅު ނަތީޖާއެއް ފެންނާނެ ކަމަށް މެޑަމް ވަނީ ވިދާޅުވެފަ. އާދެ، ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަހާ ގުޅިގެން މީމު މުލަކުގަ ކުރިޔަށް ގެންދާ ޚާއްޞަ ހަރަކާތުގެ ތެރެއިން މީމު މުލަކުގަ މިވަނީ ގިނަ ހަރަކާތްތަކެއް ކުރިޔަށް ގެންގޮސްފަ. އެގޮތުން މި ދުވަސް މި ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ ވެސް މޭ މަހުގެ 31 ވަނަ ދުވަހު. މި ދުވަހާ ގުޅުވައިގެން މި ރަށުގަ ވެސް ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިޔަށް ގެންގޮސްފަވާއިރު،